ও বেটা, বাংলাদেশো যাইতাম, টিকিট কাটছিলাম বাংলাদেশ বিমানো। যাও। 1400টা পাউন্ড লইলিছে। হ্যাঁ। আমি বুঝি না, তোর বাংলাদেশো বউ দুগু, ও দেশো দুগু, আবার কোনো কোনো দেশো যাস কি, কেমনে কিতা করস বে তুই? হিসাবে বাদশা, বেহিসাবে ফকির। তুমি গিয়া সিলেট লামবায় ডাইরেক্ট ফ্লাইটে, গেরাম থাকি আত্মীয় স্বজন আনিয়া হাঞ্জর দেওয়াইবায়, মিছিল দেওয়াইবায়, ফুলর মালা লইবায়, 1400 পাউন্ড দিবায়, সমস্যা কিতা? আমরা বউও ফালি দুগু দেশো, ই দেশো দুগু আরো ফালি। আমরা বছরো দুইবার দেশো যাই, কিলা? হিসাব, হিসাব, হিসাব করি। এরাবিয়ান প্লেন আছে, এরাবিয়ান প্লেনে যাইবায়, এমিরাট আছে, এর বাদে কিতা কাতার এয়ারলাইন্স আছে, 500 পাউন্ডর ভিতরে তুমি রিটার্ন টিকিট পাইবায়। ইতা নু ঢাকাত লামি যায় বে। তো ঢাকাত লামলে কিতা অইছে? আগর লন্ডনি অকল হারা জীবন গিয়া ঢাকাত লামছে, লাইটেস্ট এখান রিজার্ভ করছে, 3-4 হাজার টেকা দিয়া আবার সিলেট উঠিয়া গেছে। তুমিও যাইবায়, বিয়া দুখান কেনে চাইরখান করবায়, চাইর বউ ফালতায় পারবায়, হিসাব করি চলো। এরে হুনো, বিমান আলাইন্তে একটু বেশি করের না নি ইদানিং? তুমার লাখান যদি অলা কয়েকজন লন্ডনিয়ে বুঝিলিতো, কয়দিন একটু বিমানে কম যাইতো, এমনেই বিমানর লেঙ্গুর সুজা অইগেলো নে। কেনে? বিমানো আমরা তো কই দেশর প্লেন, দেশর পয়সাটা দেশো যাইতো, কিন্তু দেশো তো দেই আমরা, কিন্তু ই পয়সা তো কুনবায় যায় আমরা অলাও খবর পাই, তারার পকেট গরম করে, পকেট। তুমি দেশো পাঠাইতায়, আত্মীয় স্বজনর গেছে পয়সা পাঠাও, রেমিটেন্সো যোগ অইবো পয়সা, সরকাররও ফায়দা অইবো, দেশো বৈদেশিক মুদ্রার রিজার্ভ অইবো। এ বিমানর বেইমান অকলরে কয়দিন দেওয়া কমাইলাও, এমনে অউ তার কুত্তার লেঙ্গুর এমনেই সিধা অইযিবো। হাছা কথা কইছস রে। আইজ থাকি আর বাংলাদেশ বিমান নায়, ঢাকাত যাইমু, ঢাকা থাকি সিলেট যাইমু, বাংলাদেশো টেকা পাঠাইমু, দরকার অইলে বাংলাদেশে রিজার্ভ বার করমু, কিন্তু বেইমান অকলতর পেট আমি ভরাইতাম নায় আর। হাছা কইছস। সব সময় নায়, কয়দিন বিমানে যাওয়া কমাইলাও। আচ্ছা, যা, কয়দিনও কমাইলিমু। আর বিয়া শাদি করতায় নি আরো এখান? আচ্ছা, দেখি পয়সা যদি কিছু দলা করতাম পারি, তে আচ্ছা, চিন্তা করমু নে। ওবা, আলতু মিয়া, আমি বড় দরদি মানুষ রে বা। তুমার লাখান লন্ডনি অকল যেরা পয়লা ই দেশো আইয়া বড় কষ্ট করি লন্ডনি অইছইন রে বা, এরার লাগি দুখ লাগি যায়। এখন তো লিগেল অইগেছো বেটা, এখন একটু সেবা উবা লও, কমপক্ষে চাইরখান বিয়া করো, আনাইলে মানষে গলাতও ধরতো নায় তুমারে লন্ডনি হিসাবে। আচ্ছা ভাই, ইতা পাইমু নে রে বা, বিয়া শাদি পাইমু নে পরে। যা, আগে পয়সা দলা করি। কেনে? বিয়া শাদি পরে নায়, পেলান আগে দিয়া দিলাই। এগু আনবায় স্টুডেন্ট ভিসায়, এগু আছে লিগেল, এগুর গেছে কম যাইবায়, কম যাইবায় এগুর গেছে। কেনে কইছি ইখান পরে বুঝবায়। আরেগু আনবায় কেয়ারার ভিসায়, আরেগু রাখবায় দেশো। চাইরখান বিয়া বেটা আমরার শরিয়া মোতাবেক জায়েজ আছে। দর্শক, লগে থাকবা, মজা পাইবা। অখন থাকি short video, short short. আমরা আছি আপনারার লগে।